మీ ఇంట్లో టీవీ, ఫ్రిడ్జ్, సోఫా ఏ దిక్కున పెడితే కలిసి వస్తుందో తెలుసా? మామూలుగా ఇంటిలో ఉండే సామాన్లు ఆ దిక్కునే ఉండాలి, ఇటు ఉండకూడదు అంటూ ఉంటారు. అయితే ఈ విషయాలను కొంతమంది అంతగా నమ్మకపోయినా కొందరు మాత్రం చాలా బలంగా నమ్ముతుంటారు. భారతదేశంలో చాలామంది వాస్తు శాస్త్రాన్ని బలంగా నమ్ముతారు. నిజానికి ఇంటిలో వాస్తు ప్రకారం అన్నీ సరిగా ఉంటేనే మంచిదని నమ్మేవారు ఎంతోమంది ఉన్నారు. ఇందుకోసం ఇంటి వాస్తును చూపిస్తూ ఉంటారన్న సంగతి కూడా తెలిసిందే. ఈ క్రమంలోనే ఇంట్లో కొన్ని వస్తువుల స్థానాల విషయంలో కాస్త జాగ్రత్తగా ఉండాలంటారు వాస్తు నిపుణులు. అవి అటు ఇటు ఉండడం వల్ల కూడా మనకు నష్టాన్ని తెచ్చిపెడతాయట. వాస్తు ప్రకారం అంతా బాగానే ఉంటే ఇంట్లో సంతోషమైన, సుఖమైన జీవితాన్ని గడపవచ్చు. లేని పక్షంలో పేదరికం తాండవం చేస్తుందని నమ్ముతుంటారు. ఇలాంటి పరిస్థితులు ఎదురైనప్పుడు ఇంట్లో కొన్ని వస్తువుల స్థలాన్ని మార్చాలి. వాస్తు దోషం ఉన్నప్పుడు డబ్బు కొరత, నిరాశ, ఎంత ప్రయత్నించినా ఎలాంటి ఫలితం ఉండకపోవడం వంటివి జరుగుతాయి. మీ తెలుగు నేస్తం తెలుగు స్టాప్ యాప్ డౌన్లోడ్ చేసుకోండి. అన్ని వార్తా విశేషాలు సులభంగా ఎప్పటికప్పుడు వెంటనే తెలుసుకోండి. తెలుగులో మొట్టమొదటిసారిగా అన్ని తెలుగు మరియు ప్రపంచంలో జరుగుతున్న వార్తలను ప్రతి క్షణం సులభంగా తెలుసుకోండి. TeluguStop.com ప్లీజ్ డౌన్లోడ్ TeluguStop.com. TeluguStop.com యాప్ డౌన్లోడ్ చేసుకోండి. TeluguStop.com యాప్ డౌన్లోడ్ చేసి కాబట్టి ఇంట్లో వాస్తు అనేది కాస్త సరిగ్గా ఉందా లేదా అనేది చూసుకోవాలి. లేదంటే ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుంది. సాధారణంగా అందరి ఇళ్లలో టీవీ, ఫ్రిడ్జ్, సోఫా, మిక్సీ, గ్రైండర్ వంటి సామాగ్రి ఉంటుంది. ఈ వస్తువులను ఇంట్లో ఉంచడం విషయంలో చాలామంది వాస్తును పట్టించుకోరు. వారి స్థానానికి సరిపడా ఎక్కడైతే బాగుంటుందో అక్కడ సెట్ చేసుకుంటారు. కానీ ఈ వస్తువులు కూడా సరైన దిశలోనే ఉండాలి, లేదంటే వాస్తు దోషాలను కలిగిస్తాయి. మరి వాస్తు ప్రకారం టీవీ, ఫ్రిడ్జ్ వంటి వస్తువులు ఎక్కడ ఉండాలో ఇప్పుడు తెలుసుకుందాం. ప్రస్తుత సమాజంలో టీవీ అనేది చాలామంది ఇళ్లలో ఖచ్చితంగా ఉంటుంది. టీవీ లేని ఇల్లు దాదాపు ఉండదని చెప్పొచ్చు. టీవీతో కాలక్షేపం బాగా జరుగుతుంది. వాస్తు ప్రకారం టీవీని ఇంటి తూర్పు దిశలో ఉంచి చూడడం వల్ల ఇంట్లో పాజిటివ్ ఎనర్జీ అనేది పెరుగుతుంది. టీవీ ఈ దిశలో పెట్టడం వల్ల ఇంట్లోని వ్యక్తులు ఆనందంగా ఉంటారు. అలాగే ప్రస్తుత సమాజంలో దాదాపు అందరి ఇళ్లలో ఫ్రిడ్జ్ ఖచ్చితంగా ఉంటుంది. దీన్ని ఒక నిత్యావసర వస్తువుగా భావిస్తున్నారు. ఫ్రిడ్జ్ను పశ్చిమ దిశలో ఉంచడం వల్ల ఇంట్లో ఉన్న వాస్తు దేవతలు సంతోషిస్తారు. అలాగే తలుపుల ముందు కూడా ఫ్రిడ్జ్ పెట్టకూడదు. అలాగే మైక్రోవేవ్, స్టవ్ వంటి వాటి దగ్గర కూడా పెట్టకూడదు. ముఖ్యంగా చెప్పాలంటే కొంతమంది ఇళ్లలో సోఫా ఉండడం మనం చూస్తూనే ఉంటాం. వాస్తు ప్రకారం సోఫాను పశ్చిమ దిశలో ఉంచడం మంచిది. ఇలా సోఫాను ఉంచడం వల్ల పేదరికం కూడా దూరం అవుతుంది. మీ తెలుగు నేస్తం తెలుగు స్టాప్ యాప్ డౌన్లోడ్ చేసుకోండి. లోకల్ తెలుగులో మొట్టమొదటిసారిగా జాతీయ, అంతర్జాతీయ స్థాయి వార్తలతో పాటు మీ స్థానిక నగరం, జిల్లా, మండలం, ఊరు అన్ని వార్తలు, వీడియోస్ ఎప్పటికప్పుడు ఒకే క్లిక్తో చూసేయండి. మీ చుట్టుపక్కల పరిసరాల్లో, మీ ఏరియాలో మీకు తెలిసిన వారికి సంబంధించిన సమాచారం కోసం మా యాప్ ద్వారా పూర్తి లోకల్ ఇన్ఫర్మేషన్ని తెలుసుకునే సౌకర్యం కలదు. అందుకోసం మీరు చేయాల్సిన పని మా యాప్ని డౌన్లోడ్ చేసుకుని ఉచిత వార్తలు ఆనందించడమే.